불에 고기를 굽는 게 아니라 연기 속에 고기를 매달아 놓습니다. 전기와 냉장고가 없던 시절, 사람들은 연기를 이용해 고기를 보존했습니다. 먼저 고기에 소금을 뿌려 수분을 줄이고 세균의 증식을 억제합니다. 그 다음 고기를 매달아 놓고 불꽃에 직접 닿지 않도록 하면서 짙은 연기에 노출시키는 겁니다. 이때 사용하는 참나무나 노간주나무 같은 목재는 깨끗하고 짙은 연기를 만들어내는데, 이 연기가 고기 표면에 보호막을 형성해 미생물의 활동을 억제합니다. 동시에 고기는 천천히 건조되면서 수분 함량이 계속 줄어들게 되죠. 고기 속 수분이 감소하면 세균이 증식하기 어려운 환경이 만들어집니다. 결국 소금과 연기 그리고 건조가 함께 작용하면서 고기를 오랫동안 보관할 수 있었던 겁니다. 냉장고가 없던 시대에는 이렇게 연기 자체가 고기를 지키는 보존 기술이었던 거죠. 여러분은 냉장고 없이 고기를 보존해야 한다면 이 방법을 직접 사용해 보시겠어요?